20,000 డౌన్ పేమెంట్ చేసే చాలు మిగతాది. హలో గైస్, లేడీస్ చాలా మంది కామెంట్ చేస్తున్నారు స్కూటర్ కావాలి స్కూటీ కావాలని తీసుకొచ్చేసిన. హోండాలో యాక్టివా ఉన్నాయి మన దగ్గర. యాక్టివా 6G అనమాట గైస్, 89,000 చెప్తున్నారు. అండ్ ఇది కూడా 125cc. దీని ప్రైస్ కూడా కేవలం 95,000 ఉంది. ఈ రెండిట్లలో ఏ స్కూటర్ కావాలన్నా సరే తీసుకోండి. 20,000 డౌన్ పేమెంట్ చేసే చాలు మిగతాది ఈఎంఐ ఫైనాన్స్ అవైలబుల్ ఉంది. ఎక్స్చేంజ్ ఆప్షన్ ఉంది. సో గైస్, దీనిపైన ఒక ఫుల్ గా వీడియో అప్లోడ్ చేసిన ఎస్కే మోటార్ బ్లాగ్ అని యూట్యూబ్ ఛానల్ ఉంది. మన ఇన్స్టాగ్రామ్ లో బయోలో ఉంటుంది, లేదంటే యూట్యూబ్ లో సెర్చ్ చేయండి ఎస్కే మోటార్స్ అనే బ్లాగ్ సెర్చ్ చేయండి. ఫుల్ గా డీటెయిల్ చేయొచ్చు. ఎక్స్చేంజ్ ఆప్షన్ ఉంది. స్క్రీన్ పై నంబర్ కాల్ చేయండి. మన స్టోర్ కు విజిట్ కండి. సో థ్యాంక్ యూ.